ހުންގާނު ކޮޓަރީގަ. ދެން އެތާ ކައިރީގަ އިން އޮޓޮމެޓިކް ރައިފަލެއް ދީފަ އިން ޅަވަރެއްގެ ޓެރަރިސްޓް. އަޅުގަނޑުމެން ދެމީހުން ގާޑް ކުރަން އެކަނި. އެހެންވެ އޭނަ އެ ހަމަލަ ދީ ވަގުތުގަ ކަންބޮޑުވެގެން ވެސް ނޫނީ އެހެން ގޮތަކަށް ވެސް އޭނަ ލިބެން އޮތް ގެއްލުމެއް އޮތީކީ ނޫން އަޅުގަނޑުމެން ދުއްވާލިޔަކަސް. އެހެން މި ހަތަރު ގޮތުން ކުރެ ގޮތަކީ އެހެން އޭރު އަޅުގަނޑުމެންނަށް ނުވިސްނަން ކޮންމެހެން މިކޮޅަށް އަންނާނެ ކަމަކަށް. އޭރު އަޅުގަނޑުމެން ހިތަށް އަރަނީ އޭގެ ތެރެއިން ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން ނިމޭނީ. އެމީހުން އުޅުނީ ޓެރަރިސްޓުންނާ މި ވާހަކަ ދައްކައިން މި އިންޑިއާގެ ބަނދަރަކަށް ނޫނީ އަނބުރާ ދިވެހިރާއްޖެ ގެންދެވޭތޯ ބޯޓު. ދެން އެހެންނަމަވެސް ޓެރަރިސްޓުން ބޭނުންވީ ކޮޅުނބަށް ދާން. ދެން އެންމެފަހުން ވޯނިން ދިނީ، މި އިންޒާރު ކުރި އިންޑިއާ މަނަވަރުން މި ކަލޭމެން ގޮތަކަށް ނިންމަން 5 މިނެޓޭ މި ދެނީ. އިންޑިއާގެ މި އިރުމަތި ފަރާތު ކޮންމެ ބަނދަރަކަށް ވެސް އެމީހުން ބޭނުން ބަނދަރަކަށް ދެވިދާނެ. ދެން އަނެއްކޮށް އެހެން ނޫނީ ވިއްޔާ އަނބުރާ ދިވެހިރާއްޖެ ވެސް އާދެވިދާނެ. އެހެން ނޫނީ ވިއްޔާ މި އެމީހުން ވަރުގަދަ ހަމަލައެއް ދެން ދޭނީ މީހުންނަށާ ބޯޓަށާ ވެސް ހަމަ ރަނގަޅަށް ގެއްލުން ވާ ގޮތަށޭ. ދެން އެހެން ބުންޏަސް އޭރުވެސް ބޯޓަށް ވަރަށް ބޮޑު ގެއްލުން ވެފަ ހުރި. އެހެންނަމަވެސް އެ ހަމަލައަކުން މީހަކަށް އެއްވެސް ގެއްލުމެއް ނެތް ވެފަކާއި. ދެން މި މިކޮޅުން ޖަވާބަކަށް އެމީހުން ދިނީ މި ތިމަންނަމެންނަކީ ސުއިސައިޑް ސްކޮޑް ބައެކޭ. އެހެން ކަލޭމެން ބޭނުން ގޮތެއް ހަދާށޭ. އެހެން ބުނިތާ ގާތްގަނޑަކަށް 5 މިނެޓަށް ވުރެން ގިނަ އިރުވެސް ވި. އޭގެ ފަހުން މިދަންނަވާ ވަރުގަދަ ހަމަލައެއް އައީ. ދެން އޭރު އަޅުގަނޑުމެންނަކަށް އެ ވަގުތަކު ނޭނގެ މި ކޮންކޮން ހަމަލައެއްކަމެއް ވެސް އިނގޭތޯ. އެއީ ބައެއްފަހަރު މުޅި ބޯޓަށް ފެންވެސް އެރި ކަނޑު ލޮނުގަނޑުވެސް. ދެން މިހާރު މި އެނގެނީ އެއީ މި ސަބްމެރިން ޑެޕްތް ޗާޖަސް ވައްޓާލީމަ، ބޯޓު ކައިރީ ވައްޓާލީމަ އެ ގޮވައިގެން އަރާ ފެންގަނޑުކަން. ދެން އަނެއްކާ މި ވަރަށް ބޮޑެތި އުނޑަ ހުންނަ އެއާކްރާފްޓް ގަން ކަހަލަ އެއްޗީގެ މި ހަމަލަ އެ އައީ. އެހެންވީމަ އެ ހަމަލައަށް ފަހުގަ އެ ހަމަލަ ދީދީ ތިއްބާ އަސްލު މި އެމީހުން ދެން ހަތިޔާރު ބެހެއްޓި ކަމަށް އަޅުގަނޑުމެން ތިބި ތަނަށް އައިސް މިދަންނަވާ ރާޖޫ ކިޔާ މީހަކު ބުނި "ވީ ސަރެންޑަ، ވީ ސަރެންޑަ" ކިޔާފަ އެހެން ބުނެފަ ދިޔައީ. އުމުރުން 65 އަހަރުވީ ހެންވޭރު ހޮޅުދޫގޭ ހުސެން އިބްރާހިމް އާދެ، ތިޔަގެ ތެރެއިން ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މާހަކު ދޮހޮއްކޮ ރަހީނެއްގެ ގޮތުގަ ޕްރޮކްސްލޭޓަށް ގެންދިއުމަށް އަތުލައިގަތީ މަސްޖިދު ސުލްޠާން މުޙައްމަދުގެފާނުލް އަޢުޡަމްގަ ފަތިސް ނަމާދަށް ގޮސް އުޅެނިކޮށް. ސިޑިން އެތެރެއަށް އަރާއިރު ބުނެފި ލުތުފީ އިން ކޮޓަރިއަކަށް ދާން. ދެން އަޅުގަނޑުމެން ގެންދިޔަ އެންމެން ވެސް ހަމަ ގެންދިޔަ ކޮޓަރިއަށް ގެންގޮސް އަޅުގަނޑުމާ ދިމާލަށް ފުރަތަމަ ބުނި އެއްޗަކީ، ތިޔަބޭފުޅުންގެ އެހީއެއް ނެތި ދެން މިކަމެއް ކުރިޔަކަށް ނުދާނެ. ދެން މުޖުތަބާ ވިދާޅުވި އަޅުގަނޑަކީ މި އެއްވެސް ގޮތަކަށް ތިކަމަކަށް ބެހޭ މީހެއް ނޫނޭ. ތިމަންނަ ބުންޏަސް އަދި އެމީހުން ދޭ ހަމަލައެއް ވެސް ނުހުއްޓާނެ. ތިމަންނަ ގޮސް ބުންޏަސް އެ ބަނޑޭރިގެވެސް ނުހުޅުވާނެ. އެހެންވީމަ ތިމަންނައަކަށް ތިކަމަކަށް އެއްވެސް ބާރެއް ނެތި. ދެން އެހެން ކިޔާފަ އެހާ ހިސާބަށް ދާ ވަރަށް ބުނެފި ދެން އަޅުގަނޑުމެން އަދި ކަލޭމެން ތިރިއަށް ފައިބާށޭ. ދެން އަޅުގަނޑުމެން ތިރިއަށް ފޭބި އޭރުވެސް ވަށައިގެން ތިބޭ ބަޑި ހިފައި އަޅުގަނޑުމެން ދިމާލަށް. ތިރިއަށް ފޭބީމަ ގެންގޮސް އެތާ އޮތް ހަނި މަގެއްގަ ބޭތިއްބީ އުޅެފަ. ދެން އެހެން ގޮސް ލައްކަ އިރުގަނޑެއް އެތާ ތިއްބީ. ތިއްބާ އައިސް މީހަކު ކިޔާ ހިނގާ އަޅުގަނޑުމެން ގެންގޮސް އެކި މީހުން އެ ކޮޓަރިއަކަށްލީ. ލާ ބަންދުކޮށްލީ. ވަރަށް ބިރުގަންނަން ޖެހުނު އެކަމަށް. ދެން ނުކުތަ ވެސް ނުދޭ އެއްގޮތަކަށް ވެސް. ދެން ވާގޮތަކީ ފާޚާނާ ކޮށްލަން ބުންޏަސް އެއްގޮތަކަށް ނުވެވޭ. ދެން އެހެން ތިއްބާ ދެން އަޅުގަނޑު ލީ ކޮޓަރިއަށް ލީ އަޅުގަނޑާ ލަބީބު ކިޔާ މީހަކާ އެ ސިފައިންގެ ބަދިގޭ ކައްކަން އުޅޭ އިބްރާހިމް ކިޔާ މީހަކާ ތިން މީހުން. ލާފަ އޭގެ ފުރަތަމަ ނެރުނީ އެތަން ލަބީބު. ނެރިގެން ގެންގޮސް ހެދިގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ އެއްގޮތަކަށް ވެސް. ދެން ނެރުނީ އިބްރާހިމް ކިޔާ މީހާ. އޭނަ ވެސް ގެންގޮސް ދެން ހެދިގޮތެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން އަޅުގަނޑު ނެރުނީ އެންމެ ފަހުން. އަޅުގަނޑު ނެރިގެން ގެންދިޔަ ބޯޓުގެ މެދެއްހާ ތާނގަ ހުރި ތާކަށް. އެތާނގަ ގެންދިޔައިރު އެތާނގަ ލުތުފީވެސް ހުރި. އަދި މުޖުތަބާ އެތާ ހުންނެވި، ނަސީރުވެސް ހުންނެވި. ދެން އެންމެންވެސް ތިބި އެތާނގަ. ދެން އެތަނަށް ފެނޭ މަނަވަރު ގޮތްގޮތަށް އުޅޭ ތަން ވެސް. ފަރާތް ފަރާތުން ޖައްސާ ތަން ވެސް. ދެން އެތަނުގަ ހުންނައިރު އިވޭ އެމީހުން ދައްކާ ވާހަކަ، އެ މަނަވަރާ ބޯޓާ ދައްކާ ވާހަކަ ވެސް. މަނަވަރުން ފެނުނީއްސުރެން ވެސް ހަމަ ސުލްހާގެ ވާހަކަ ދައްކަނީ ސުލްހަ ވޭތޯ. ލުތުފީ އެއްގޮތަކަށް އެއްކަމަކަށް ޖަވާބެއް ވެސް ނުދޭ. އަޅުގަނޑުމެން އެރޭ އިރުއޮއްސުނީއްސުރެ އިރުއިރުކޮޅާ ނެރެ އެންމެ މަތީ ބައިގާ ބައިތިއްބަނީ ދެއަތް މައްޗަށް ނަންގާފަ، މޫނަށް ވަރަށް ގަދަ އައްޔެއް އަޅުވާފަ މަނަވަރު ފެންނާނެ ބައިތިއްބާފަ. ދެން މަނަވަރު ތަންކޮޅެއް ދުރަށް ޖެހިލާއިރަށް ތިރިއަށް ބާލާނެ. އެހެން ގޮސް 2 ޖަހާ އެހާކަށް އަހަރު މައްޗަށް ނެގި ގޮތަށް ދެން ތިރިއަކަށް ނުބާލަ. ދެން ތިބެނީ އެތަން ކޮޅަށް ބައިތިއްބާފަ. އަޅުގަނޑުމެންނަށް ކޮޅަށް ތިބެވެނީ އެކަކު އަނެކަކަށް ޖެހިގެން އެކަކުގެ ބާރު އަނެކަކަށް ލިބިގެން ތިބޭ ގޮތަށް ތިބޭތީ ކޮޅަށް ތިބެވެނީ. އެހެން ނޫނަށް ބޯޓު އެހާ ބާރަށް ދުވާއިރު އަޅުގަނޑުމެން އެކަހަލަ އެއްޗިއްސަށް އަރާ މީހުން ވެސް ނޫން، ކޮޅަކަށް ނުވެސް ތިބެވުނީސް ނުވޭތީ. އެންމެ ބޮޑަށް ބިރުވަނީ އަޅުގަނޑު އެކި މީހުން އެ ކޮޓަރިއަށް ލާ ބަންދުކޮށްލީމަ. މީމް ލާޕުލާމާގޭ އިބްރާހިމް އަޙްމަދު. ރަހީނެއްގެ ގޮތުގަ އެމްވީ ޕްރޮގްރެސް ލައިޓަށް މާސިނަރީން ގެންދިޔަ. މީނަ ރަހީނެއްގެ ގޮތުގަ ގެންދެވުނީ މަސްޖިދު ސުލްޠާން މުޙައްމަދު ތަކުރުފާނު އަޢުޡަމްގަ ފަތިސް ނަމާދަށް ގޮސް އުޅެނިކޮށް. މީނާގެ އުމުރަކީ 56 އަހަރު. އަޅުގަނޑުމެން ވީލް ހައުސް ތެރޭގައި ތިބި ވަގުތުކޮޅު އަޅުގަނޑުމެންނަށް އެތާނގަ އޭގެ ހުރި ސެޓަކުން ކޮންމެސް ދިވެހި ބަހުން ވާހަކަ ދައްކާ އަޑު އިވުނު. އެ ދެން ކޮންތާކުން ކޮން ފަރާތަކުން ކަމެއް ދެން ނޭނގެ. ފަހުން އެކަމު އަޅުގަނޑުމެންނަށް އެނގުނު އެއީ މަނަވަރުގަ ތިއްބެވި ބޭކަލުން ވާހަކަ ދައްކާ އަޑުކަން. އަޅުގަނޑުމެންނާ ބެހޭ ގޮތުން ވަރަށް ވާހަކަ ދެއްކި. ދެން އަޅުގަނޑުމެން ނެރުނު ގޮތަށް ނެރުނީ ބޭރަށް. ދެން އަޅުގަނޑު ނެރެ އެތާނގަ ބައިތިއްބާފަ ތިބި އޭރު ވާރޭސް ވެހޭ ވަރަށް ބޯކޮށް. ދެން ވާރޭގަ ތިބީ ގާތްގަނޑަކަށް 7 ޖަހާ 15 އެހާ ވަންދެން އިރުއޮއްސިގެން އަނދިރިވަންދެން ހަމަ ގާތްގަނޑަކަށް އަޅުގަނޑު ވާރޭގަ ހަމަ ބޭރުގަ އަތްމައްޗަށް ނަގާފަ ބައިތިއްބާފަ ތިބީ. ދެން އަނެއްކާ އިރުކޮޅަކުން އަނެއް އެތެރެ ވައްދާފަ ދެން ބައިތިއްބާފަ ތިބި. އަނެއްކާވެސް ކުޑައިރުކޮޅެއް ފަހުން ގާތްގަނޑަކަށް ގަޑިއެއްހާއިރު ފަހުން އަނެއްކާވެސް ބޭރަށް ނެރުނު. އެއީ އިރުއޮއްސި 7 ގަޑި 12 ޖަހާލަ އެހާއިރު ގާތްގަނޑަކަށް ލަފާ ކުރެވެން. ދެން ގަޑިން ވީއިރު މާ ރަނގަޅަކަށް ނޭނގެ. ދެން އެ ވަގުތު މަނަވަރުތައް އޮތީ ވަރަށް ކާރިކޮށްފަ. ދެން އެ ވަގުތު އަޅުގަނޑު ވެސް ހުރީ ލައިފް ޖެކެޓެއް އަޅުވާފަ. ހަމަ ހުރިހާ މީހުން އަތްމައްޗަށް ނަންގާފަ އަޅުގަނޑުމެންނާ ދިމާޔަށް ބޮޑެތި ބޮކިތައް ދިއްލާ އަލިކޮށްފަ. ދެން އަޅުގަނޑު ފުރަގަހުން ކަރުގަ ބަޑިއެއް ޖައްސާ މީހަކު ހުރި. ދެން އެ ވަގުތު ދެން އަޅުގަނޑު ހީކުރީ ދެން މީ އެންމެ ފަހު ވަގުތު ކަމަށް. ދެން އެހެންޏާ އެ ކުރިޔަކު ދެން މިކަމުގަ މާބޮޑަކަށް އަޅުގަނޑަކަށް އެއްވެސް ކަހަލަ ކަމެއް ވާނެކީ ހިތަކަށް ނާރާ. އެހެން ނަމަވެސް ދެން އެ ވަގުތު ހިތަށް އެރި ދެން މީ އެންމެ ފަހު ވަގުތު ކަމަށް. ދެން އެހެން ވެސް ގާތްގަނޑަކަށް ބައިގަޑިއެއްހާއިރު ތިބެން ޖެހުނު. ތިބެފަ އަނެއްކާ އެތެރެ ވެއްދި. ދެން ވެއްދީ މަނަވަރުތައް އަނެއްކާވެސް ދުރަށް ދިޔައިމަ. އެރޭ ރޭގަނޑުގެ ވަގުތުގަ މަނަވަރުން ބޯޓަށް ހަމަލާސް ދިން. ހަމަލާ ދީގެން ބޯޓުގެ ބައެއް ތަންތަން ހަލާކުވެ، ކުނބާ ތަންތަން ހަލާކުވެގެން ޑެކް މައްޗަށް ވެއްޓިވެސް ވި. ސޭލް ދަނޑިވެސް ބިންދައިގެން ގޮސް ވެއްޓުނު. ދެން އެކަމަކު އޭގެ ފަހުން ދެން މަނަވަރު މަޑުމަޑުން ދުރަށް ހިނގައްޖެ. ދިޔުމާ ގުޅިގެން އަޅުގަނޑު ވެސް އެތެރެ ވައްދާފި. ވައްދާފަ ބައިތިއްބާ ތިބި. ދެން އެރެޔަކު އޭގެ ފަހަކުން ނުނެރެ އަނެއްދުވަހުގެ ހެނދުނު ގާތްގަނޑަކަށް 6 ގަޑި ބައިވެސް ނުވާނެ އޭރު. އެހާ ކުރިން އަނެއްކާ އަޅުގަނޑު ހަމަ އެންމެންނަށް ގޮވައިގެން ވަރަށް ކުއްލި ގޮތަކަށް ނެރެފި. ދެން ނެރެފަ އަޅުގަނޑު ހަމަ އެގޮތަށް އަތްމައްޗަށް ނަންގާފަ އަތް ހޫރަ ހޫރަ ބައިތިއްބާ ތިބި އެތާ. ދެން އެވަގުތު އަޅުގަނޑު އެރޭ ހުރި ގޮތަށް ބަހައްޓާ ހުރީ ދިލިމާ އަބްދުއްރަޙްމާން. ލައިފް ޖެކެޓެއް އަޅުވާ އަތްމައްޗަށް ނަގާ ފަހަތުގަ ކަރުގަ ބަޑި ޖައްސާ ބަހައްޓާ ހުރީ. ދެން އެހެންނަމަވެސް ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މަނަވަރު ހެލިކޮޕްޓަރު އުދުއްސާލާ އެއާގޮތަށް އައިސް ބޯޓުގެ ކުރިއަށް ބޮމެއް ވައްތަރު އެއްޗެއް ވައްޓާލާ އެ ވެއްޓުނީ ކަނޑަށް. ވެއްޓުނު ބާރު ހަމަ އަޅުގަނޑުމެން އެންމެ މަތީގަ އެ ތިބިއިރުވެސް އަޅުގަނޑުމެން ގަޔަށް ދޯނިވެސް ބުރައިގެން އައި. ދެން އޭގެ ފަހުން ކުޑައިރުކޮޅެއް